예, 안녕하세요. 금태산 약소입니다. 오늘이 2025년 11월 19일입니다. 오늘 막바지 산돌배 채취한다고 산에 올랐습니다. 이렇게 나무 위에서 지금 채취하고 있고, 이제는 손이 시릴 정도로 이제 날씨가 많이 추워졌습니다. 날씨가 추워지면 폐기관지 쪽으로 많은 그런 질환들이 옵니다. 그래서 이 야생 산돌배 같은 경우에는 폐기관지 쪽으로도 들어가지만, 그리고 이 비염, 축농증, 다음에 당뇨, 관절염, 그다음에 혈액순환장애, 그 다음에 그 혈압 조절 기능도 있는 성분들이 많이 들어있습니다. 그리고 변비라든지 그 식이섬유가 많기 때문에 변비로 고생하시는 분들도 이 산돌배 저걸 드시면은 효용을 보실 수 있고, 그리고 이 산돌배 이 껍질 속에는 폴리페놀 성분들이 많이 있어서 항산화 작용이 강해, 또 항암 작용, 그리고 우리 건강에 아주 이로운 성분들이 많이 들어 있으면서, 그리고 약간 좀 텁텁한 맛이 나는 그 성분은 우리 인체에 좋은 그 탄닌 성분입니다. 예, 이 산돌배가 많이 달려 있는데 좀 채집해 가지고 각종 인체에 그 필요한 곳에 즙을 잘 내려서 공부하도록 하겠습니다. 예, 감사합니다. 금태산약입니다. 예, 감사합니다.